อิสรภาพ ปาริชาติประกาศก้อง งานกินดองสมรสรักประจักษ์มั่น แน็ตรักเก๋งมั่นคงรักภักดีกัน ญาติสัมพันธ์วันวิวาห์ครายินดี มื้อนี้ครูนนท์มาเป็นนายพิธีในงานกินดองป้อนไข่หน่วย อยู่ทางบ้านโนนผักหวาน ตำบลบ้านตาด อำเภอบ้านดุง จังหวัดอุดรธานีครับ ซึ่งจัดขึ้นในวันอาทิตย์ที่ 11 พฤษภาคม 2568 เป็นมื้อสันวันงาม จนครูนนท์เอิ้นว่าวันวิสา วันวิวาห์ เพราะว่ามื้อนี้ตรงกับวันวิสาขบูชา ขึ้น 15 ค่ำเดือน 6 ปีมะเส็งนั่นเองครับ เจ้าสาวมื้อนี้ก็คือคุณแน็ต นางสาวปาริชาติ รักษาแก้ว บุตรสาวของคุณพ่อประพันธ์ คุณแม่ชรินทร์พร รักษาแก้ว ส่วนเจ้าบ่าวของเฮาคุณกง นายอิสรภาพ คำหอม บุตรชายของคุณพ่อประดิษฐ์กับคุณแม่นงนุช คำหอมครับ ลำดับการขั้นตอนก็เป็นประเพณีแบบอีสานบ้านเฮาทั่วไปครับ ฮอดฤกษ์งามยามดี ก็แห่ขบวนขันหมากมายังบ้านเจ้าสาว เจรจาหน้าบ้าน ผ่านประตูเงินประตูทอง ล้างเท้าเจ้าบ่าว จากนั้นก็เข้ามาในตัวบ้านเพื่อทำพิธีเจรจาสู่ขอ เบิกตัวเจ้าสาว ขอขมาคุณพ่อคุณแม่ ปูเรียงสินสอด โปรยข้าวตอกดอกไม้ ห่อสินสอดทองหมั้นยกให้กับแม่เจ้าสาว จากนั้นก็เป็นการสวมของหมั้น แล้วก็ตามด้วยพิธีบายศรีสู่ขวัญ รับไหว้ แล้วก็ผูกข้อไม้ข้อมือครับ ในพิธีหน้าแบ็คดรอปก็สิมีญาติผู้ใหญ่ทั้งสองฝั่ง เอิ้นว่าเฒ่าแก่มานั่งร่วมพิธี ในมื้อนี้ฝ่ายเจ้าบ่าวก็เป็นคุณตาดวงกับยายแดง ฝั่งเจ้าสาวก็เป็นคุณพ่อทุยกับคุณแม่นอก อากาศมื้อนี้ก็ค่อนข้างเย็นสบายครับ บ่มีฝน บ่มีฟ้า แล้วก็บ่มีแดดแฮงปานใด ทุกอย่างก็สามารถดำเนินไปด้วยความเรียบร้อย ญาติพี่น้องก็มาร่วมผูกข้อไม้ข้อมืออวยพรให้กับคู่บ่าวสาว ตามประเพณีอีสานบ้านเฮาครับ คันเป็นภาคกลางหรือว่าภาคอื่นเพิ่นอาจสิเป็นการหลั่งน้ำพระพุทธมนต์ หรือเอิ้นภาษาบ้านๆ เฮาว่ารดน้ำสังข์ หลังจากพิธีการทุกอย่างผูกแขนไพร่แขนเขยเรียบร้อยแล้ว ถ่ายภาพครอบครัวหน้าแบ็คดรอป ก็สิเป็นการส่งตัวบ่าวสาวเข้าสู่เรือนหอ อาจสิใช้คู่มงคลสมบูรณ์ หรือคันคุณพ่อคุณแม่ของบ่าวสาวเป็นคู่มงคลสมบูรณ์ก็ส่งตัวเข้าเรือนหอได้เลยครับ สำหรับงานกินดองมื้อนี้ก็ค่อนข้างกระชับครับ เริ่มต้นแห่ขันหมาก 8 โมง 9 นาที จนแล้วเสร็จพิธีคู่บ่าวสาวออกมาถ่ายรูปกับแขกพี่น้องเฮาก็บ่เกิน 11 โมง หลังจากนั้นแขกผู้มีเกียรติพี่น้องเฮาก็ยาวหน้าเวทีหมอลำที่บ่าวสาวมาจัดเฉลิมฉลองมงคลสมรสครับ